ผู้ติดต๋ามตางเฟซบุ๊กนั้น คงจะบ่ได้ฟัง คงจะบ่ได้ผ่อกั๋น เพราะว่าเฟซบุ๊ก บ่ฮู้ว่าเปิ้นล็อกจั่งใด บ่สามารถตี้จะถ่ายทอดได้ วันนี้ก็ขออภัยไว้ตวย ส่วนตี้ติดต๋ามตางสถานีวิทยุฟังได้อยู่เนาะ โยมป้อโยมแม่ ในก่อนอื่นนั้น เมื่อ 2-3 วันก่อน และตะวา ก็มีงานสรงน้ำองค์พระธาตุเจดีย์สรีปากเกร็ดคำ โยมป้อโยมแม่ ก๋านงานประเพณีนั้นของวัดทุ่งปากเกร็ดก็ได้ผ่านไปด้วยดี ขออนุโมทนาขอบคุณไปยังศรัทธาญาติโยม โยมป้อโยมแม่ ท่านผู้ฟังทุกคน ตี้ได้ร่วมกั๋นเป๋นเจ้าภาพ ยอดไตยทาน สังฆทาน น้ำดื่ม และโรงทาน ก็ขออนุโมทนาบุญโยมป้อโยมแม่ตี้ได้เป๋นเจ้าภาพ มีแต่ความสุขความเจริญ มีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ บังเกิดกับโยมป้อโยมแม่ทุกท่านทุกคน วันนี้เฮาก็มาอยู่กับกั๋นศรัทธาญาติโยมตังหลาย มีพุทธภาษิตขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น มีบทนึ่งว่า กะถะ ภูตัสสะ รัตตินทิวา อาวะปะตันติ หมายถึงคำว่าตี้หลักธรรมคำสอนของพระองค์ พุทธองค์นั้นได้ตรัสว่า วันคืนล่วงไปล่วงไป เราทำอะไรอยู่ บทคำนี้เป๋นสิ่งตี้บุคคลเฮานั้น ถ้าเฮามาลองพิจารณาก๋านเกิดขึ้น บางครั้งบางคราวในวิถีชีวิตของคนเฮา เป๋นสิ่งตี้เฮาจะหันได้ว่าหญ้าปากคอก เฮาก็บ่กึ๊ดเถิงหา สิ่งตี้มันใก้ตั๋ว คนเฮานั้นก็บ่ค่อยกึ๊ดกั๋นเต้าใด สิ่งตี้สำคัญมากตี้สุดนั้นก็คือ วิถีชีวิตของคนเฮา ผ่านไปแต่ละวันแต่ละคืน และเฮาได้พิจารณาหรือไม่ว่า เฮาทำอะหยังไว้ สิ่งตี้เป๋นคุณงามความดี หรือว่าเฮาทำความชั่วไว้มาก อันนี้ก็เป๋นสิ่งตี้เฮานั้นก็ควรพิจารณา ตลอดจ๋นเถิงวิถีชีวิตของคนเฮาก็ต๋าม โยมป้อโยมแม่ ถ้าเฮาพิจารณากั๋นว่า คนเฮานั้น เฮาเกยพิจารณาหรือไม่ว่า ในอดีตเฮามาจากไหน และเฮาจะไปตี้ไหนจากนี้ไป สิ่งเหล่านี้เป๋นสิ่งตี้เป๋นกำถาม ตี้คนเฮานั้นบ่ค่อยตั้งกำถามว่า ในวิถีชีวิตของคนเฮานั้น ตี้เฮาเกิดมาในความเป๋นมนุษย์นี้ เฮามาจากไหน และเฮาจะไปตี้ไหน ถ้าเฮาลองระลึกเถิงแห่งกำว่าวันเดือนปี๋ ตี้ของคนเฮานั้นผ่านไป ต๋ามกาลเวลา สิ่งตี้บ่สามารถตี้จะหยุดยั้งในวิถีชีวิตของคนเฮา ตลอดจ๋นเถิงสัตว์ตังหลาย ในวิถีชีวิตมนุษย์นี้ ศรัทธาญาติโยมตังหลาย เฮาจะลองดูในแห่งกำว่า เมื่อเฮาพิจารณาแห่งความเปลี่ยนแปลง ในความเปลี่ยนไปอยู่เสมอ เมื่อเฮาเป๋นเด็ก เฮาก็แปรเปลี่ยนเป๋นหนุ่ม จากเป๋นหนุ่มก็เป๋นคนเฒ่าคนแก่ เปลี่ยนไปต๋ามสภาพทุกวันทุกวัน ถ้าคนเฮานั้นบ่ได้พิจารณา เฮาก็ยังเป๋นคนตี้ ยังบ่มีความผ่อ แต่เฮาพิจารณาว่าร่างก๋ายสังขารของคนเฮานี้เกิดมา และก็แปรเปลี่ยน และก็ดับสลายไปในที่สุด ถ้าเฮาพิจารณาประก๋านเช่นนี้ ก็ถือว่าเฮาก็ได้บ่มีความประมาทเกิดขึ้น แต่ถ้าว่าในวิถีชีวิตของคนเฮานั้น ส่วนใหญ่นั้นเฮายังบ่มีแหงกำว่าหมดห่วง ยังมีแหงกำว่ายังมีอยู่ มีเรื่องต่อไป และวิถีชีวิตของคนเฮาบางครั้งบางคราว คนเฮานั้นบ่ชอบในก๋านฟังน้ำฟังธรรม แท้ที่จริงแล้วเนี่ย ในวิถีชาวบ้าน กำว่า 26 วันเป๋นของชาวบ้าน 4 วันเป๋นวันพระในแต่ละเดือน ถ้าเฮาเคยกึ๊ดเข้ามาสนใจ๋ในหลักธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามากน้อยขนาดไหน ในวิถีชีวิตของคนเฮานั้น ในบนโลกใบนี้ ก็คือเฮาปฏิเสธบ่ได้ เพราะว่าเฮาก็จะต้องทำมาหากิ๋นอยู่บนโลกใบนี้ เพื่อหื้อมีชีวิตของคนเฮานั้นอยู่ โยมป้อโยมแม่ท่านผู้ฟังตังหลาย ถ้าเฮารีบขวนขวายประพฤติในสิ่งตี้ดีๆ มันก็ก่อหื้อเกิดเป๋นสาระและเป๋นประโยชน์แก่ตนแก่ตั๋วนั้นเกิดขึ้น บ่มีผู้ใดตี้จะทำหื้อตนตั๋วของเฮา ศรัทธาญาติโยมคนใดกิ๋นข้าวคนนั้นก็อิ่ม คนใดกิ๋นน้ำคนนั้นก็หมดความกระหายเกิดขึ้น ในสิ่งตี้บุคคลเฮานั้นบางครั้งบางคราว เฮาจะหันแหมประก๋านนึ่งว่าคนเฮาบ่ได้กึ๊ดในเรื่องนี้กั๋นเป๋นส่วนใหญ่ คนเฮาถ้าเฮาอู้ในเรื่องแก่ ในเรื่องแห่งความต๋าย คนเฮานั้นจะบ่ปอใจ๋เกิดขึ้น เฮาก็ลองดูว่าวิถีชีวิตของคนเฮาถ้าใผว่าเฮาแก่ เฮาก็ถือว่าเฮานั้นบ่ค่อยชอบ และก็มีความบ่ปอใจ๋เกิดขึ้น นี่ก็เป๋นสิ่งตี้บุคคลเฮานั้นลองพิจารณาด้วยก๋ายวาจาและจิตใจ๋ตนตั๋วของคนเฮานั้นเกิดขึ้น ในวิถีชีวิตของคนเฮานี้ ศรัทธาญาติโยมตังหลาย ถ้าเฮาบ่ดูหื้อมีความละเอียดในวิถีชีวิตเกิดขึ้น ความเป๋นโลกภายนอก และเป๋นโลกแห่งความภายใน ความเป๋นโลกภายนอกนั้นก็หมายถึงกำว่า โลกแห่งสังคม เฮาจะมีหันว่าบางครั้งบางคราว โลกแห่งสังคม โลกภายนอกนั้น มันสวนทางกับโลกแห่งธรรม หมายถึงว่าภาษาจาวบ้านกับภาษาพระมันสวนกระแสกั๋น อย่างกับกำว่า พระสงฆ์องค์ข้าเจ้าก็ได้บอกว่าทุกสิ่งทุกอย่างมันบ่ใจ้เป๋นของเฮา ร่างก๋ายนี้ก็บ่ใจ้ของเฮา วัตถุสิ่งของก็บ่ใจ้ของเฮา ศรัทธาญาติโยมบางท่านบางคนคงจะบ่ได้ฟังข้อกึ๊ด บ่ได้ฟังธรรม ก็คงจะมีความเข้าใจ๋ในคลาดเคลื่อน ว่าพระสงฆ์องค์ข้าเจ้า ทำไมหลักธรรมคำสอนของพระพุทธเจ้าว่า ทุกสิ่งทุกอย่างเป๋นของว่างเปล่า บ่ได้เป๋นของเฮาใดๆ ทั้งสิ้น แล้วไฉนเล่า เฮาจะหันได้ว่านี่ก็คือตนตั๋วของเฮา นี่ก็คือลูกหลานของเฮา นี่คือทรัพย์สินสมบัติบ้านจองของเฮา แล้วถามว่ามันเป๋นของบ่ใจ้ของเฮานั้นได้อย่างใด มันก็คงจะมีกำถามประก๋านเช่นนี้ ศรัทธาญาติโยมตังหลาย แต่บุคคลผู้พิจารณาอย่างมีความละเอียดและถี่ถ้วนเกิดขึ้น บางครั้งบางคราวพระสงฆ์องค์ข้าเจ้าก็บอกว่า โลกนี้เป๋นสิ่งที่สมมุติ เฮาบ่ควรตี้จะไปยึดมั่นถือมั่น ศรัทธาญาติโยมบางท่านบางคนก็บอกว่า ตุ๊เจ้าก็อู้ไปเลย บ่ยึดมั่นถือมั่น บ่ใจ้ก้า ทุกสิ่งทุกอย่างนั้นก็เป๋นของเฮา สตางค์ของเฮา รถของเฮา บ้านของเฮา ตั๋วของเฮา ต่างๆ นานาเกิดขึ้นอย่างนี้ ถ้าเฮาลองมาไตร่ตรองพิจารณาดูดีๆ ศรัทธาญาติโยมตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า ในวิถีชีวิตของคนเฮานี้บางครั้งบางคราว เฮามีแห่งกำว่านันทิ มีความเพลิดเพลินมาก แล้วเฮาก็ลืมแห่งกำว่าแก่ เจ็บ และชรา และต๋ายไป เพราะในวิถีชีวิตของคนเฮานั้น มันจะเป๋นสิ่งที่จะเรียกว่าในยุคปัจจุบันก็ต้องแข่งกับเวลาทำมาหากิ๋นต่างๆ นานาเกิดขึ้น และก็เป๋นสิ่งที่บางครั้งบางคราวศรัทธาญาติโยมตังหลาย เฮาก็ลองมาดูพิจารณาดูว่า ถ้าเฮาบ่เจ็บบ่เป๋น บ่มีแห่งกำว่าพยาธิเข้ามาเบียดเบียน เฮาบ่หันสัจธรรมเกิดขึ้น แต่ถ้าว่าเฮาได้พิจารณาดูไป และเฮาก็จะฮู้ว่า อ๋อ ทุกสิ่งทุกอย่างมันก็เป๋นเพียงแค่ชั่วครั้งชั่วคราวนั้นเกิดขึ้น เพื่อฮู้คิงน้ำปิงปอจะแห้งนะ ศรัทธาญาติโยมตังหลาย ในครูบาอาจ๋ารย์ก็ได้อุปมาไว้ว่า เหมือนกับคนเจ้า เปิ้นฮ้องว่าไก่ ก็บ่ฮู้ว่าเกิดมาทำไมและจะไปตี้ไหน และก็มีหน้าตี้เพียงแค่อย่างเดียว เจ๊ามาก็ขัน ขันแล้วก็ลงจากเล้า กิ๋นข้าว หรือว่ากิ๋นอาหารตี้เจ้าของนั้นอ่อยหื้อ ไก่นั้นศรัทธาญาติโยมตังหลาย ก็มีความกึ๊ดว่าเจ้าของนั้นเป๋นตี้มีความรักในตั๋วของตั๋วเอง บางครั้งบางคราวก็เป๋นสิ่งตี้จะหันได้ว่าต๋อนแรกนั้นไก่ก็แห พอนานๆ เข้าเจ้าของเอาข้าวสารก็ดีหรืออาหารก็อ่อยหื้ออยู่ตลอดเวลา ไก่นั้นก็เกิดมีความเชื่องเกิดขึ้น แล้วก็มีความเข้าใจ๋ว่าเจ้าของนั้นรักในตั๋วเอง พอเวลาผ่านไปศรัทธาญาติโยมตังหลาย เมื่อไก่มีความเชื่องแล้ว เจ้าของก็ได้ยุบไก่นั้นขึ้น ก็ด้วยความเข้าใจ๋ของไก่ ก็บอกว่าเจ้าของนี่รักตั๋วเองมาก แล้วความกึ๊ดระหว่างเจ้าของและไก่มันสวนกั๋น เจ้าของนั้นอุ้มมายกมา พอว่ามันได้น้ำหนักกิโล 2 กิโลนั้นหรือไม่ เพราะว่าถ้าว่ามันเถิงกิโล สัก 2 โล 3 โลแล้ว ก็จะเอาไปขาย เพื่อเป๋นอาหารหล่อเลี้ยงมนุษย์บนโลกใบนี้ ศรัทธาญาติโยมตังหลาย ชีวิตของคนเฮาก็เหมือนกั๋น ศรัทธาญาติโยม เฮาจะหันได้ว่ากำว่าพญามัจจุราช ก็อุปมาเหมือนดังคนเลี้ยงไก่ ตั๋วเฮานี่ก็เหมือนไก่ เฮาก็ทำมาหากิ๋นอยู่อย่างนี้ ในวิถีชีวิตของคนเฮา จะลองดูสังเกตว่าเจ๊ามา เฮาก็ต้องตื่น ถ้าเฮาเป๋นโสดอยู่ เฮาก็ต้องวิ่งรีบ เพื่อตี้ทำมาหากิ๋น ทำก๋านทำงาน ไปเถิงสถานตี้ทำงานนั้นก่อน 8 โมง เมื่อ เวลาตี้จะเลิกก๋านเลิกงาน บางท่านก็ 4 โมง บางท่านก็ 15 นาฬิกา หรือว่า 5 โมงเมื่อแลง มันก็อยู่ในวงจรอย่างนี้อยู่เรื่อยไป แม้กระทั่งพระสงฆ์องค์เจ้าเจ๊ามาก็สวดมนต์ สายมาก็มาชำระเนื้อตั๋ว อ่านหนังสือ แล้วก็ทำก๋านทำงาน เพราะว่าตกเย็นมาบางท่านก็มีหน้าตี้อย่างกับว่าเถิงเวลาแล้วตี้จะอู้ธรรมะผ่านวิทยุ ก็อย่างกับเวลานี้ จากนี้ไปศรัทธาญาติโยมตังหลาย ต๋นตั๋วตุ๊เจ้าก็จะสรงน้ำ อาบน้ำ แล้วก็สวดมนต์ ตกกลางคืนมาก็นั่งสมาธิสักบึดสักเมื่อแล้วก็นอน วันพูกเมื่อเจ๊ามาก็ลุกขึ้นมาใหม่ แล้วก็บิณฑบาตฉันอาหาร โยมป้อโยมแม่ก็เช่นเดียวกั๋น ถ้าเฮาลองมีความแก่ชรานั้นเกิดขึ้น ลูกหลานก็ตึงบ่หื้อไปทำก๋านทำงาน และเฮาก็บ่สามารถตี้จะเดินเหินไปไก๋ๆ นั้นได้ เจ๊ามาถ้าเฮายังมีพละก๋ำลัง เรี่ยวแรงแข็งแรงอยู่ เฮาก็จะเผี้ยวบ้านเผี้ยวจอง หื้อลูกหื้อหลาน ถ้าเฮามีก๋ำลังอยู่ เฮาก็จะทำอาหาร หื้อลูกหื้อหลานนั้นได้กิ๋น ก็เป๋นสิ่งวิถีชีวิตของคนเฮาก็เวียนไปประก๋านเช่นนี้ แล้วเมื่อเฮาแก่ชรา เฮาเรี่ยวแรงเฮาบ่มี ลุกเจ๊ามา ลูกก็ต้มข้าวต้มหื้อกิ๋น แล้วก็ทำอาหารไว้ในต๋อนเตี้ยง บางเตื้อเฮาก็กิ๋นบ่าย ตกแลงมาเฮาก็อาบน้ำ อาบน้ำ 4 โมง 5 โมง แล้วก็กิ๋นข้าวแล้ว ถ้าผ่อทีวีได้ก็ดูอยู่ ถ้าดูบ่ได้ก็ฟังวิทยุ ฟังวิทยุพบค่ำแล้วก็หลับ ตี 3 ก็ลุก อย่างนี้เป๋นต้น เนี่ยแหละ มันเป๋นวิถีชีวิตของคนเฮา แล้วพญามัจจุราชคืออะหยัง ก็คือความเจ็บป่วยเมื่อยไข้ตี้มันมาเบียดเบียนในต๋นตั๋วของคนเฮา ศรัทธาญาติโยม โยมป้อโยมแม่ ในสิ่งเหล่านี้เนี่ย เรียกว่ามันเป๋นอะหยังกับเจ้าของไก่ มันมา บางครั้งบางคราวเฮาก็เมื่อย บางครั้งบางคราวเฮาก็ปวดหัวเวียนเกล้า บางครั้งบางคราวเฮาก็เป๋นลมเป๋นแล้ง ได้ไปโรงพยาบาล มันเหมือนกับว่าเป๋นสัญญาณเตือนหื้อกับวิถีชีวิตของคนเฮา ว่าต๋อนนี้สัญญาณเตือนแห่งพยาธิ พญามัจจุราช และความต๋ายนั้น มันใก้เข้ามาทุกทีทุกทีนั้นเกิดขึ้น และก็เป๋นสิ่งตี้บุคคลเฮานั้นบางครั้งบางคราว คนตี้บ่หันธรรม คนตี้มีแห่งกำว่าความมุ่งมั่น ใผอู้ในเรื่องแก่มาก็บ่ชอบ ใผอู้เรื่องแห่งความต๋าย ความเจ็บ ความเป๋น ก็บ่ชอบ ว่าเป๋นเรื่องอัปมงคล อู้จ๋าบ่ดี แต่ถ้าเฮาอู้ไปแล้ว บุคคลเหล่านี้เป๋นบุคคลตี้บ่ชอบในเรื่องแห่งความจริง ชอบในเรื่องแห่งความย้อมจิตย้อมใจ๋ตั๋วของเฮาเอง ถ้าใผบอกว่าเฮานั้นยังหนุ่มอยู่ ศรัทธาญาติโยมตังหลาย เฮาก็เริ่มตี้จะมีความหลงตั๋วเองว่าเฮายังหนุ่มอยู่ แต่ตี้จริงแล้วเฮาก็แก่เกิดขึ้น และก็เป๋นสิ่งตี้บุคคลเฮาจะหันได้ว่าวิถีชีวิตของคนเฮาแท้ตี้จริงแล้ว ถ้าเฮาดูดีๆ มันก็มีความแตกดับ แตกดับไปอยู่สม่ำเสมอนั้นเกิดขึ้น นี้แหละเป๋นสิ่งตี้บุคคลเฮานั้นควรได้พิจารณากั๋น เพราะว่าหลักธรรมคำสอนของพระผู้มีพระภาคเจ้า องค์ศาสดาเอกของเฮาเนี่ย พ พุทธองค์นั้นมีความมุ่งมั่นเพื่อตี้จะหื้อหมู่เฮานั้นหันแห่งกำว่าต้นเหตุแห่งพยาธิต่างๆ นานา หื้อหันแห่งกำว่าต้นเหตุแห่งความทุกข์ จะเป๋นความแก่ เพื่อตี้เฮาจะได้พิจารณาเกิดแห่งความสังเวช ในวิถีชีวิตของคนเฮา และเฮาจะบ่มีความประมาทเกิดขึ้น แต่ในวิถีชีวิตของคนเฮานั้น ส่วนใหญ่นั้น เฮาก็จะไปเมา และบ่มีความพอในรูปก็ดี ในเสียง ในกลิ่น ในรส โผฏฐัพพะ ความถูกต้อง ธรรมารมณ์ ก็คือก๋านตี้ถูกอกถูกใจ๋ คือธรรมารมณ์ ศรัทธาญาติโยมตังหลาย เฮาจะหันวิถีชีวิตอย่างกับคนตี้บ่ยอมแก่ เมื่อมีอายุแล้วก็ยังแต่งหน้าแต่งต๋า ใส่ลิปสติกสีแดง อย่างนี้เป๋นต้น โยมป้อโยมแม่ บางครั้งบางคราวคนเฮานั้น เป๋นสิ่งตี้เฮาจะหันได้ว่านั้นก็คือความบ่ยอมรับฟังความจริง เพราะว่าคนเฮาบ่ฮู้จักพอในความแก่ บ่ฮู้จักแก่ บ่ฮู้จักพอ บ่ฮู้จักแห่งความว่า ในวิถีชีวิตของคนเฮานี้ มันจะมีความแปรเปลี่ยนเป๋นอย่างใด เฮาบ่สามารถตี้จะฮู้ได้ เพราะว่าคนเฮานั้น ถ้าเฮายอมรับแห่งความเป๋นจริง แห่งความเป๋นไปต๋ามธรรมชาติ จิตใจ๋ของเฮาก็สบาย ยกตั๋วอย่างหื้อโยมป้อโยมแม่ได้หัน คนเฮานี้บ่ชอบในก๋านตี้เฮาจะป่อยอดีตหื้อมันผ่านไปต๋ามกาลเวลา และคนเฮานั้นมันจะทำหื้อเหมือนอย่างเดิม ก็คือหมายถึงกับว่า อย่างกับก๋ำลังวังชาของเฮา เมื่อเฮาหนุ่มนั้นเฮาแข็งแรง และเฮาแก่ชรามา เฮาอยากจะหื้อพละก๋ำลังของคนเฮานั้นมันอย่างเก่าอย่างเดิม มันก็บ่สามารถตี้จะเหมือนเก่าเหมือนเดิมนั้นได้ และก็เป๋นสิ่งตี้บุคคลเฮานั้น ในก๋านตี้ว่า ถ้าเฮายอมรับแห่งความเป๋นจริงไปต๋ามสภาพกาลเวลา ฮู้ว่าเฮาต๋อนนี้เฮาแก่ ฮู้ว่าต๋อนนี้พละก๋ำลังเฮาบ่เหมือนเก่าบ่เหมือนเดิม เฮาควรจะรีบถ่อรีบพาย ตี้เฮาจะรีบขวนขวายกระทำในสิ่งตี้ดีๆ เกิดขึ้น ถามว่าเฮารีบกระทำดีเพื่ออะหยังเล่า เฮารีบกระทำดีเพื่อจิตใจ๋ของเฮานั้น จะได้เกิดแห่งความสบายใจ๋ และหื้อความสุขจิตใจ๋นั้นเกิดขึ้น แต่ถ้าว่าเฮามัวเพลิดเพลิน อยู่ในรูปเสียงกลิ่นรสต่างๆ นานา และเฮาบ่ฮู้จักพอ มันก็บ่มีวันแห่งกำว่าพอเกิดขึ้น ถ้าเฮาฮู้จักพอ ฮู้ลดละ สิ่งตี้เป๋นกิเลสตัณหานั้นลงออกพ่อง ศรัทธาญาติโยมตังหลาย เฮาก็ลองมาดูสังเกตและพิจารณาไปแหมประก๋านนึ่งว่า บางครั้งบางคราวคนเฮาก็ไปยึดมั่น ในรูปเสียงกลิ่นรสนั้นมันมากไป แล้วบางครั้งบางคราว คนเฮาก็ไปยึดติดในวัตถุสมบัติต่างๆ นานา แล้วเฮาก็ยังบ่มีใจ๋ยึดติดในพระรัตนตรัยนั้นเกิดขึ้น ถามว่าทำไมคนเฮาบางครั้งบางคราวบ่มีจิตใจ๋แนบแน่นในพระรัตนตรัย บางครั้งบางคราวเฮาได้ยินข่าวพระสงฆ์องค์เจ้า พระสงฆ์องค์เจ้านั้นก็ถือว่าเป๋นมนุษย์คนนึ่งตี้ได้เข้าไปศึกษา แห่งพระธรรมคำสอน เพื่อตี้จะลดละยังกิเลสตัณหานั้นเกิดขึ้น แต่บังเอิญมันบ่ชนะพญามาร ก็คือสิ่งตี้เป๋นกิเลสล่อจิตล่อใจ๋ จะเป๋นรูปก็ต๋าม จะเป๋นเสียงก็ดี จะเป๋นทรัพย์สินเงินทองก็ต๋าม แล้วก็เกิดแห่งความหลง ถ้าอย่างกำว่าหลงรูป ศรัทธาญาติโยมตังหลาย อันตรายตี้สุดของพระภิกษุสงฆ์นั้นก็คือสตรีกับสตางค์ สตรี เฮาหันรูปแห่งสตรีแล้ว มันเกิดอกเกิดชอบใจ๋ต่างๆ นานา เปิ้นฮ้องว่าตุ๊เจ้าพระเณรบ่มีทรง แต่ก็มีเสน่หานั้นเกิดขึ้น แล้วบางครั้งบางคราว ศรัทธาญาติโยมตังหลาย ถ้ามีเสียงตี้ไพเราะและอ่อนหวานของเพศตรงข้าม มันก็จะก่อหื้อเกิดแห่งความหลงได้ หลวงพ่อคะ หลวงพ่อขา ช่วยหนูได้ไหมคะ หนูไม่มีค่าเติมน้ำมัน อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย นี่แหละมันก็เป๋นว่าหลงรูปหลงเสียง ถ้าบางครั้งบางคราวเป๋นวัตถุสมบัติ ถ้าวัดดังๆ วัดใหญ่ๆ วัดบ้านนอกนี่บ่มี ผ่อก๋านกิ๋นก๋านตาน มันเมินจะมี ศรัทธาญาติโยมตังหลาย บางครั้งบางคราวคนเฮานั้น สิ่งตี้มันล่อหูล่อต๋า ก็หันได้ว่าทรัพย์สินเงินทองนั้นมันล่อต๋า ต๋าก็ส่งไปในจิตใจ๋ จิตใจ๋ก็คือกิเลสตัณหาเกิดขึ้น อยากได้ทรัพย์สินสมบัติเหล่านั้นมาเป๋นของตั๋วเอง ถามว่าแท้ตี้จริงแล้วเป๋นของตั๋วเองจริงหรือไม่ มันก็บ่ได้เป๋นความจริง เพราะว่าถ้าว่าเฮาคอร์รัปชัน แล้วเฮาไปคดโกงมา ความลับมันก็บ่มีในโลก ต๋อนสุดท้าย มันก็จะต้องเกิดแห่งความผิดพลาด วันใดวันนึ่งเกิดขึ้น และสิ่งเหล่านี้เนี่ย เป๋นสิ่งตี้คนเฮานั้น เปิ้นฮ้องว่าบ่ชนะพญามาร แต่หลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ก็คงอยู่ ใผเอาไปประพฤติปฏิบัติ เอาไปใจ๊ สามารถตี้จะแก้ปัญหาในวิถีชีวิตของคนเฮานี้ได้ และก็ก่อหื้อเกิดแห่งความสุข โยมป้อโยมแม่เฮาก็ลองดูว่า ถ้าเฮามีสติ คอยก๋ำกับอยู่กับต๋นตั๋วของเฮานั้นอยู่สม่ำเสมอ สติก็หมายถึงแห่งความระลึกได้ ความรู้สึกตั๋ว ทำไมคนเฮาจะต้องมีสติล่ะ ก็เพราะว่าสติอุปมาเหมือนดังเชือก จิตใจ๋เหมือนดังลิง จิตใจ๋ของคนเฮานั้น ถ้ามันบ่มีพันธะ หรือว่าบ่มีเจื้อกมัดไว้ มันก็จะวิ่งกิเกาะกิ่งไม้ต้นนั้นต้นนี้ และก็ทำหื้อเกิดแห่งความเสียหาย อย่างกับลิงลพบุรีอย่างนี้เป๋นต้น แต่ถ้าว่าเฮามีเจื้อกแล้ว ศรัทธาญาติโยมตังหลาย ถ้าเฮามีโซ่หรือว่ามีเจื้อกมัดแอวมันไว้แล้ว ปล่อยมันจะเกิดความทรมาน ต๋อนแรกๆ ลิงนั้นมันจะฮ้อง อุดอุยคางต่างๆ นานา เสียงดังแล้วเสียงดังเล่า มันก็หื้อเกิดแห่งความรำคาญ พอนานๆ ไปถ้าเฮาบ่สนใจ๋มัน มันก็จะหยุดนิ่ง จิตใจ๋ของคนเฮานี่ก็เช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย ในแต่ละวันเฮาฮับเรื่องราวต่างๆ นานามาตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของคนเฮา ถ้าเฮาบ่ได้ฝึก มันก็จะเกิดแห่งความฟุ้งซ่าน ก่อหื้อเกิดแห่งความดิ้นรน เพียงแค่นั่งสักนาที มันก็บ่สงบ เฮาลองนั่งสัก 5 นาที มันก็ดูเหมือนกับว่าทรมาน เหมือนกับเป๋นชั่วโมง แต่ถ้าว่าเฮาฝึกกำเล็กกำน้อยไป โยมป้อโยมแม่ อย่างเช่น เฮาลองฝึกหัดไหว้พระสวดมนต์ แล้วเฮาก็ก้อยนั่งเจริญสมาธิ วันเล็กวันน้อยเนี่ย จิตใจ๋ของเฮานั้นก็มีสติ เมื่อมีสติแล้วเฮาจะบ่โขดง่าย และก็จะบ่มีความโลภมาก และจะบ่มีความหลงอะหยังง่ายๆ นี่ก็คือเป๋นเรื่องแห่งกำว่าสติ ศรัทธาญาติโยม เป๋นสิ่งตี้บุคคลเฮานั้น อะหยังก็ต๋าม ถ้าเฮาสั่งสมมามากๆ มันจะก่อหื้อเกิดแห่งความว่าอุปนิสัยเกิดขึ้น ถ้าเฮาสั่งสมในสิ่งตี้บ่ดี เป๋นคนอยู่ตี้ไหนก็สร้างความเดือดร้อน อยู่บ้านใดก็มีแต่ความวุ่นวาย คนคนนั้น ศรัทธาญาติโยมตังหลาย ก็หมายถึงว่าบุคคลแสวงหาแต่เรื่อง มันก็มีเรื่องเข้ามาในวิถีชีวิต และก็จะเป๋นอุปนิสัยและสันดานไปโดยอัตโนมัติ อยู่ตี้ไหนก็ยุ่ง เปิ้นฮ้องว่าธาตุยุ่ง บ่เกยเปลี่ยนแปลงของตั๋วเอง อยู่บ้านนี้บ่ได้ ย้ายไปแหมอยู่หมู่บ้านนึ่ง หมู่บ้านนั้นต๋อนแรกๆ ก็ดี เปิ้นก็มีความสามัคคีกั๋น ถ้ามีครอบครัวนี้มาอยู่แล้วเกิดความยุ่ง หาเรื่องหาราว สร้างทะเลาะความวิวาทต่างๆ นานาเกิดขึ้น แล้วจะเป๋นสิ่งตี้อาจจะได้ว่าบุคคลคนนั้นเนี่ย เขาก็สั่งสมในสิ่งตี้บ่ดีอยู่ในจิตในใจ๋ วันใดถ้าไปอยู่ตี้ไหนบ่มีเรื่องบ่ม่วนใจ๋ เหมือนกับบุคคลเฮาก็ต๋าม ศรัทธาญาติโยมตังหลาย ถ้าเฮา เจ๊ามาเฮาก็จ่ม เจ๊ามาเฮาก็ย่อย ต๋อนสุดท้าย 2-3 วันแรก วันตี้สี่ตี้ห้าเริ่มติดไป ต๋อนสุดท้ายก็เป๋นอุปนิสัย เหมือนกับก๋านเฮาทำความดีก็เช่นเดียวกั๋น ในสิ่งตี้เป๋นกุศล ก๋ายวาจาและจิตใจ๋ของคนเฮานั้น ถ้าเฮาสั่งสมสิ่งตี้ดี เฮากึ๊ดดี มันก็จะส่งมาตางด้านวาจาก็อู้ดี แล้วกำว่าอู้ดีในตี้นี้ก็คืออู้ตี้มีสาระและแก่นสาร และบ่ได้อู้เหยียบย่ำน้ำใจ๋ใผ และอู้สิ่งตี้มีแห่งความจริงเกิดขึ้น นี่ก็คือเป๋นสิ่งตี้เฮาจะได้ว่า นี่ก็คือก๋านกระทำในสิ่งตี้ดีนั้นเกิดขึ้น ในก๋านฟังก็ต๋าม ศรัทธาญาติโยมตังหลาย บางคนฟังบ่สุดเรื่อง แล้วก็ไปตี๋ความหมายผิดๆ ก็ก่อหื้อเกิดแห่งความกึ๊ดผิด แต่ถ้าเฮาฟังในสิ่งตี้ดีๆ และเอามากึ๊ดพิจารณา จิตใจ๋ของเฮานั้นก็ดี นี่ก็เป๋นสิ่งตี้บุคคลเฮานั้น ก็ลองเก็บพิจารณากั๋นไป โยมป้อโยมแม่ท่านผู้ฟังตังหลาย แม่นในวิถีชีวิตของคนเฮาเนี่ย มันมีทั้งดีทั้งเลว ทั้งทำดีและทำบ่ดี ถ้าบุคคลเฮาทำบ่ดีมามาก เฮาเปลี่ยนแปลงปิ๊กมาทำดี ก็ถือว่าเฮายังนั้นตันรถอยู่ แต่ถ้าว่าเฮาทำบ่ดีไว้ตลอดในชีวิต แล้วเฮาหมายถึงกำว่า เฮาบ่ตันรถ ก็คือหมายถึงกำว่า ศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่ ถ้าเฮาทำในสิ่งตี้ดีไว้มากๆ มา นั้นก็หมายถึงว่า เวลาของเฮานั้นเหลือ และเฮานั่งอยู่บนรถแล้ว รอเพียงแค่คนขับเต้าอั้น และแหมประก๋านนึ่ง ศรัทธาญาติโยมตังหลาย กำว่าพญามัจจุราชอันแห่งความต๋าย มันก็บ่ได้ประนีประนอมใผใดๆ ทั้งสิ้น บ่ได้รับติดสินบนผู้ใดทั้งสิ้น เถิงเวลา เถิงเฮาจะเป๋นห่วงเป๋นหาม ยึดมั่นในสิ่งของ ว่าคนนี้จะมาเป๋นห่วงคนนั้นคนนี้ต่างๆ นานา เมื่อเถิงกาลเวลาแล้วเนี่ย เปิ้นก็เอาเฮาไป มันบ่มีผัดวันประกั๋นพรุ่ง บอกว่ารอกำเดียวก่อน รอไอ้น้อยหั้นมาก่อน กำเดียวก็เอาเฮาไป มันบ่มี ศรัทธาญาติโยมตังหลาย เมื่อเถิงเวลาแล้วก็จะต้องไป คนเฮาจะไปตี้ไหน นั้นมันก็ขึ้นอยู่ตี้ว่าเฮาสร้างอะหยังไว้พ่อง ถ้าเฮาทำบุญกุศลในสิ่งตี้ดีๆ จิตของเฮานั้นก็กึ๊ดดี ก็ถือว่าเฮาได้สร้างบ้านสร้างจอง สร้างปราสาทวิมานหื้อกับจิตใจ๋ของเฮาเอง ก็นั้นก็คือไปสู่ในตางตี้ดี แต่ถ้าว่าเฮาเกิดมาแล้วเฮาทำในสิ่งตี้บ่ดี กึ๊ดก็บ่ดี อู้ก็บ่ดี กระทำก็ย่อมออกมาบ่ดี เมื่อใก้เวลาตี้จะลับต๋าลาโลก มันก็มีจิตในกึ๊ดตี้บ่ดี เฮาก็อู้ไปแล้วก็เหมือนเฮานั้นไปอยู่บ้านผุพังตี้จะรอวันล่ม อย่างนี้เป๋นต้น โยมป้อโยมแม่ท่านผู้ฟัง วันนี้ก็อยู่มาพอสมควรแก่เวลา ถ้าอาจ๋ารย์พระครูถ้าอยู่วัดกั๋นเดียวขอได้ผ่อลิงก์สัญญาณตางเฟซบุ๊กหื้อกำเนาะ เอาละ วันนี้มีผู้ฝากตางไลน์ มีตางแม่วลีตี้ได้โทรมาเนาะ เดี๋ยวอู้กับเปิ้นหันสักกำ เพราะว่าวันนี้จะฝนตก ตกน้อยเดียว ศรัทธาญาติโยมตังหลาย อะหยังมันตึงบ่ดัง เหมือนดังตี้ใจ๋เฮากึ๊ดและปรารถนาได้พ่องเสียพ่อง มันเป๋นเรื่องธรรมชาติเนาะ เอาละ ป้อหนาน บ่ว่างก้า ช่วงนี้เนาะ ครับ ขอกราบแทบไต้ไหว้สาเมตต๋าบารมีธรรมท่านเจ้าด้วยความเคารพสูงยิ่งครับ เจ้า ป้อหนาน ครับ กราบไหว้สา ฝนตกก่อตะกี้ ตางสารภีเจ้า ฝนตกกาท่านพระคุณเจ้า บ่ใจ้ตางบ้านสารภีก่ะ ตี้บ่าเดี่ยวนะครับ เจ้า เจ้า ตกก่อตางบ้านน่ะ อ๋อ มันมืดมาได้ท่านพระคุณเจ้า มืดไปมืดมา แต่ว่าตะวาก็ตกท่านเจ้า ตกปิดตี้ปิดตกนัก เป๋นกำเป๋นกำหายไป เจ้า ครับ แต่วัดนี่ตะวาบ่ตกเฮ้ย โอ้ นี่ แต่ตะวันซืนตก ครับ เจ้า ก็มาเข้าสู่ฤดูเปิ้นละท่านพระคุณเจ้า เปิ้นเป๋นไปต๋าม แหมบ่กี่วันก็เข้าพรรษาแล้วนี่เนาะ ครับท่านเจ้าครับ ใก้จะเข้าพรรษาละ ก็กึ๊ดว่าอันท่านญาติธรรมศรัทธาญาติโยมคงจะเตรียมเนื้อเตรียมตั๋วตี้จะได้ไปวัดไปวาในก๋างพรรษา ไปฟังน้ำฟังธรรมตวยกั๋นนะท่านเจ้าครับ เจ้า วันนี้ ใค่นะ ไหว้สาเจ้า วันนี้ป้อหนานมีหยังเสริมแต่งพ่องฮะ อู้ ญาติ ท่านเจ้าได้ขยายเนื้อความได้ชัดเจน ได้เป๋นคติธรรมคำสอน อุทาหรณ์สอนใจ๋ได้ชัดดีท่านพระคุณเจ้า เป๋นก๋านหื้อเฮาบ่ได้ตกไปในตางตี้ชั่ว เฮานึกตลอดเวลา ตี้ท่านเจ้าว่าชีวิตของคนเฮาก็เหลือน้อยไปตึงวันนะ วันเดือนเคลื่อนคล้อย ชีวิตเหลือน้อยเข้าไปทุกที เฮาจะทำหยังก็รีบเร่งทำเหีย ปื้อเป๋นก๋ำไรจีวิตของเฮาครับ เพราะว่ามันบ่อยู่ท่าเฮา ถ้าเฮายังกึ๊ดว่า โอ้ เฮาจะอยู่ได้เมินอยู่ มันอาจจะบ่เป๋นเช่นนั้นนะต้านเจ้าครับ แม่นแล้วเนาะ ครับ มันบ่แน่นอนสักอย่าง เฮาว่าเฮายังแข็งแรงอยู่ เฮายัง ใจ๋นี่มันเต้าเดิมต้านพระคุณเจ้า แต่สุขภาพร่างก๋ายนี่มันเสื่อมโทรมไปตึงวันตึงวันต้านพระคุณเจ้าครับ เออ ป้อหนาน ไหว้สาครับ ป้อหนาน ต้านเจ้าครับ มี พอฮู้ประวัติเลี้ยงดงอ่ะ เลี้ยงดงนั่นมันเป๋นของปู่แซะเนี่ย แซะเปิ้นปู้ครับ บ่าเดี่ยวมันจะใดหา เอาอู้ต๋ำนานมาก่อนป้อหนาน ผมก็ปอเล่าคร่าวๆ ได้ว่า ปู่แซะเนี่ย แซะนี้มันเป๋น บ่ใจ้เป๋นของพุทธของเฮาโดยตรง แต่ก่อนมันเป๋นผี เป๋นผี ผีนี่ก็คือเฮาพยายามโยงเข้ามาว่ามันเป๋นวิญญาณเนี่ย มันจะดูดี มันเข้ากับศาสนาพุทธ ความจริงนั้นเขาเรียกว่าวิญญาณ คือผีบรรพบุรุษนะครับ เลี้ยงดง มันเป๋นผีของต้นบรรพบุรุษของจาวลัวะครับ เพราะว่าเจียงใหม่เฮานี่มันมีลัวะเป๋นต้นตระกูลเดิม ก่อนตี้มันจะมาเป๋นนพบุรีศรีนครพิงค์ครับ ละ ในตี้นี้ก็ละเนี่ยมันเป๋นบุคคลตี้บ่มีศีลมีธรรม ตี้เป๋นคนป่า ต้านพระคุณเจ้า อยากจะกิ๋น อยากจะกิ๋นคน อยากกิ๋นอย่างตี้นี้ก็ไปพบพุทธเจ้าครับ แต่ว่าอันนี้มันคงจะเป๋นต๋ำนาน แต่พุทธเจ้าบ่ได้มาเมืองไทยนะครับ ต้านเจ้า ในประวัติบ่มีครับ ก็ไป อาจจะสู้กับพุทธเจ้าเพื่อตี้จะเอาชนะ พุทธเจ้าก็ได้ทรมาน ทรมาน อันนี้คือฝึกฝน ในความหมายของคำว่าทรมาน ฝึกฝนหื้อปู่แซะเนี่ย แซะน่ะได้ บ่หื้อได้กิ๋นคนละ แบบมันเป๋นยักษ์อะครับ ปู่แซะเนี่ย แซะ บ่หื้อได้กิ๋นคนเน่อ เพราะว่ามันเป๋นบาป มันบ่อยู่ มันบ่ใจ้ศีลใจ้ธรรม แล้วก็พุทธเจ้าก็เนรมิตหื้อปู่แซะเนี่ย แซะน่ะ ได้หันฮูปเป๋นพระบฏน่ะ ฮูปเป๋นพระบฏของพุทธเจ้า เพื่อหื้อได้คลายความยึดถือยึดติดว่าจะต้องกิ๋นคน พุทธเจ้าได้ทรมานคือฝึกฝนหื้อปู่แซะเนี่ย แซะได้หันธรรม แต่ว่าเปิ้นเป๋นเจื๊อจาติของยักษ์ เปิ้นจะต้องกิ๋นคน แต่ว่าพุทธเจ้าว่ามันเป๋นบาป กิ๋นบ่ได้ มันก็เลยขอว่า เออ ถ้าอั้นขอกิ๋นสัตว์ใหญ่ ปี๋ไหนละตั๋วก็ได้ เป๋นสัตว์ใหญ่ นี่ก็ใค่ เปิ้นก็บอกว่าอัน มันบ่สามารถทำได้ แต่ถ้าปอจะ มักจะขอกิ๋นสัตว์แตนคน คนก็เลยบอกว่าถ้าจะกิ๋นสัตว์แตนคนนี่จะเอามาหื้อปี๋ละครั้ง จะเอาควายนะมาหื้อ เอามาแลกกับคนเลยครับ พระคุณเจ้า ดังนั้นเมื่อถึงฤดูนั้นแล้ว ก็เอาควายนะมาแลก คือเอาผีปู่แซะเนี่ย แซะนั้นได้กิ๋นคน แตนตี้จะมากิ๋นคนก็เอาควายกิ๋น เมื่อปู่แซะเนี่ย แซะได้หันธรรมแล้วก็ยังบ่สามารถตี้จะบวชจะหยังได้ แต่ก็ไปบวชเป๋นฤๅษีครับ บวชฤๅษีอยู่ตี้เชิงดอยสุเตวะนะ จื้อว่าดอยสุเตพนะครับ ท่านพระคุณเจ้า เจ้า แล้วก็เลยนับ ลูกหลานของลัวะก็เลยถือเป๋นประเพณีว่า เมื่อปี๋ไหนจะกิ๋นสัตว์ใหญ่แตนคนก็จะเอามาหื้อกิ๋นครั้งนึ่ง ปี๋ไหนก็จะมีก๋านเลี้ยงดง เลี้ยงดง คำว่าดงนี่คือเลี้ยงในป่าในดง ท่านพระคุณเจ้า มันก็อยู่ในป่า แม่เข้าไปตางในบ่ครับ ในแม่เฮี้ย แม่หยัง เข้าไปตางป่าเลิกป่าเดิกบ่ครับ ถ้าเฮามองแหมกลับด้านแหมประก๋านนึ่ง ไหว้สาท่านเจ้า ถ้าเป๋นไอเดียของบรรพบุรุษของเฮา บ่หื้อฟันไม้ทำลายป่า ถ้าอู้ประก๋านเช่นนี้จะถูกหรือไม่เนี่ย ป้อหนาน ก็ถูกครับ มันเป๋นกุศโลบายอย่างนึ่ง กุศโลบายอย่างนึ่งครับ ท่านพระคุณเจ้า บ่หื้อตัดไม้ทำลายป่า บ่หื้อผีปู่แซะเนี่ย แซะนะฮักษา บ่หื้อคนเข้าไปทำลายธรรมชาติอะ ก็ทำมีวิญญาณอยู่ คุ้มครองอยู่ อย่างคนก็เลยกั๋วครับ ท่านพระคุณเจ้า คนก็เลยกั๋วผีเนาะ ใช่ครับ เนี่ยมันเรื่องผีนะครับ พระคุณเจ้า มันเลยโยงเข้ามาหาวิญญาณน่ะ ว่าวิญญาณคืออะหยัง เออ ผีคือหยัง ผีก็คือวิญญาณเนี่ย แต่จริง ก็จริงวิญญาณนั้นมันคือตั๋วฮู้ จิตวิญญาณ แต่ว่ามันโยงเข้ามาหากั๋น เปื้อหื้อมันดูดีอะ หื้อมันผสมกลมกลืนกับพุทธศาสนาว่า คนต๋ายแล้วต้องเป๋นผี เออ ผีคือหยัง ผีก็คือวิญญาณเนี่ย มันเลยโยงเข้ามาหากั๋นนะ แล้วคนเฮาก็เลยจ๋ำสับสนระหว่างวิญญาณกับผีเนาะ แม่นครับ คนเฮาก็เลยสับสนว่าอะหยังคือผี ก็ผีก็คือวิญญาณนะกะ คนต๋ายแล้วก็จิตวิญญาณก็ออกจากร่างไปเป๋นวิญญาณแหมกำนะ อย่างกับตางพระพุทธศาสนา มันก็มีอยู่สองศัพท์ตวยกั๋น จิตตะกับวิญญาณเนี่ย มันก็คือเป๋นธาตุฮู้เหมือนกั๋น ครับ มันก็เป๋นธาตุเดียวกั๋น คือธาตุฮู้ครับ ถ้าเอามาโยงเข้าด้วยกั๋น บางทีก็ฮ้อง ถ้าเป๋นธาตุฮู้ก็หมายถึงว่าเป๋นตั๋วเดียวกั๋นนั่นแหละ ไหว้สาครับต้านเจ้า จิตกับวิญญาณเนี่ย ใจ๋ บ้านเฮาฮ้องว่าใจ๋ ใจ้ครับ บ้านเฮาก็คือ บางทีก็ฮ้องว่าจิตใจ๋ บางทีก็ฮ้องว่าใจ๋อย่างเดียว เหมือนวิญญาณเนี่ย บางคน บางทีก็ฮ้องว่าจิตวิญญาณ บางคนก็ บางทีก็เป๋นศัพท์เดียวว่าวิญญาณ นะครับ อย่างกับกำว่า เขาระหว่างกำว่าหัวใจ๋กับใจ๋กับวิญญาณกับจิต หมู่นี้คือเป๋นนามธรรมเน่อ บ่ใจ้เป๋นรูปธรรม บ่ใจ้ว่าหัวใจ๋เป๋นเบ้า บ่ใจ้ บ่ใจ้นะเนาะ อ๋อ บ่ใจ้ เหมือนต้านเจ้าว่านะ มันบ่ใจ้เป๋นรูปธรรม มันเป๋นนามธรรม มันสามารถรับรู้ได้ แต่มันบ่หันเป๋นตั๋วเป๋นต๋นได้นะต้านเจ้าครับ แต่คนเฮาเข้าใจ๋ผิดว่าหัวใจ๋อะ หัวใจ๋อะ หัวใจ๋ดำก่ำเศร้ากะ เนี่ย หมายถึงกำว่า กึ๊ดในตี้สิ่งตี้บ่ดี กึ๊ดเป๋นสิ่งตี้อบายมุข บ่ฮู้จักคุณจักโต้ษอะหยังสักอย่างกะ อันนี้ก็คือหมายถึงว่าใจ๋ดำก่ำเศร้าเนาะ เพราะนั้น ครับ ก็คือจิตใจ๋ตั๋วฮู้นะครับ บ่ใจ้ใจ๋ตี้มันเป๋นรูปร่าง เป๋นรูปหัวใจ๋เหมือนต้านเจ้าว่า ต้านเจ้าก็อธิบายและชัดเจนว่า มันบ่ใจ้เป๋นรูปเป๋นร่าง มันเป๋นหัวใจ๋ อันนั้นเป๋นส่วนนึ่งของอวัยวะของเฮาครับ นั่นนะ เป๋นอวัยวะและเป๋นตี้อยู่หทัย หมายถึงว่าร่างก๋ายของเฮาเนี่ย จิตใจ๋ จิตใจ๋ วิญญาณของเฮามันอยู่ทุกส่วน แล้วแต่เฮาจะหื้อไปอยู่ส่วนใด มันก็ขึ้นอยู่ตี้เฮา เฮาจะไปหื้อมันอยู่ตี้บนกระหม่อม เฮาก็มีความกึ๊ดไปอยู่ตี้บนหัว ถ้าเฮาจะหื้อมันลงอยู่ตี้สะดือ เฮาก็จะไปหันว่า อ๋อ ลมหายใจ๋เข้าหายใจ๋ออก มันพองมันยุบดู อย่างนี้เป๋นต้นเนาะป้อนะ ครับ เป๋นเช่นนั้นครับ ท่านพระคุณเจ้า คือมาอาศัยเชื่อมโยงกั๋น อย่างต๋า มันมีหน้าตี้ในก๋านดู มันดูแล้วส่งไปตี้ใจ๋ หื้อตั๋วธาตุฮู้ว่า อ๋อ นี่มันมากระทบกั๋น ต๋าไปกระทบกับรูป สิ่งอื่นมันบ่สามารถตี้จะฮับฮู้ได้ เพราะต๋ามีหน้าตี้ มันเป๋นอินทรีย์ความเป๋นใหญ่ในด้านก๋านดู เมื่อฮู้มันต้องไปกระทบกับรูป และส่งไปตี้ใจ๋ จึงฮู้ว่าอันนี้คือรูป รูปเช่นนั้นเช่นนี้ เสียงก็เช่นนี้ ตั๋วแห่งกำว่าสตินี่ ก็คือเป๋นตั๋วยาม หรือว่าเป๋นตั๋วในทวารตังห้า ประสาทตังห้าเนี่ย เป๋นตั๋วป้องกั๋น ถ้าเฮาเอาสติไปอยู่ตี้ต๋า หันรูป สักว่าหัน รูปนั้นงาม สักว่างาม รูปนี้บ่งาม สักว่าบ่งาม เฮาจะไปเอาจิตของเฮานั้นไปปรุงแต่งในตี้อยู่ในขันธ์ห้า ก็คือตั๋วสังขาร ถ้าเฮาปรุงแต่งเมื่อใดเกิดยุ่งเมื่อนั้นนะป้อนะ เป๋นเช่นนั้นครับ เพราะว่าเจตสิกไปปรุงแต่งแล้ว มันก็เป๋นเช่นนั้นครับ มันบ่สักแต่เพียงว่าหัน บ่สักแต่เพียงแต่ว่าได้ยิน ได้ดมกลิ่นเท่านั้นเอง เพราะมันปรุงแต่งไปแล้ว เหมือนว่าตี้พระอริยะเจ้าตังหลายน่ะ เปิ้นกระทำได้ เพราะเปิ้นมีสติควบคุมนะต้านเจ้าเนาะ เปิ้นควบคุมได้ว่า อันเปิ้นหัน เปิ้นก็สักแต่เพียงว่าเห็น ได้ยินก็สักแต่เพียงว่าได้ยิน เปิ้นบ่ปรุงแต่ง เพราะว่าเปิ้นฝึกจิตเปิ้นมาดีแล้ว โดยอาก๋าน 32 ต่างๆ เปิ้นมองทะลุปรุโปร่งหมด ถ้าคนเฮาบ่ได้ฝึกหื้อมียามประจ๋ำประตู๋ตังห้าของเฮาเนี่ย มันจะก่อหื้อเกิดโจ๋รผู้ร้ายอันเป๋นตั๋วความโกรธ เข้ามาจู่โจมหัวจิตหัวใจ๋ และจะหื้อประตู๋หรือว่าเมืองนั้นจะถูกทำลาย โดยภัยศัตรูแห่งกำว่าโทสะ เผาบ้านเผาจอง เผาทุกสิ่งทุกอย่าง เฮาก็ลองดูสังเกต เฮาได้ยินคนนี้ว่าอย่างอั้นอย่างอี้ ว่าบรรพบุรุษของเฮาต๋าเหง้าโคตรเหง้าสักราช แล้วเฮาบ่ได้ฝึก แล้วต๋อนสุดท้ายมันเกิดแห่งกำว่าโทสะ เฮาป่อยตั๋วโทสะเข้ามา มันเริ่มเผาจิตเผาใจ๋ อะหยังมีตี้ไหน มีดมีตี้ไหน ปืนมีตี้ไหน บ่ตันอะหยัง บ่มีมีด บ่มีปืน บ่ตันอะหยัง ก็เอาไม้ บ่าหิน บ่ากุยกั๋น อย่างนี้เป๋นต้นเนาะ เป๋นเช่นนั้นครับ คือโทสะนี่มีโต้ษน้อย เพราะคายเร็ว แต่โต้ษมาก แต่คายเร็วเนาะต้านเจ้าครับ เจ้า เจ้า โอ้ โทสะนี่ก็ มันก็เป๋นกิเลสตั๋วใหญ่เหมือนกั๋นนะต้านพระคุณเจ้า ถ้าเกิดกับคนเฮา ถ้าบ่มีสติควบคุมก็ อย่างต้านเจ้าว่านะ ฆ่าฟันแตงกั๋นได้ทุกอย่างนะ มันเกิดขึ้น มันนี่ไฟไหม้ไม้ฟางนะต้านเจ้าเนาะ เจ้า นะ มันอันตรายเหมือนกั๋นนะ อย่างโมหะนี่มันจ๊า แต่ว่ามันคายก็จ๊า คายยาก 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 โดยมันเข้าไปแล้ว โอ้ เป๋นอวิชชาลุ่มหลง เข้าจ๊า แต่ก็คายยาก โอ้ โลภะ โทสะ โมหะนี่บ่ดีสักตั๋วสักอันนะ มันผ่อตางใด ผ่อตางใดก็ตึงบ่ดีสักอย่าง แล้วมันเข้าครอบงำในจิตใจ๋ของคนเฮาแล้วก็มี เป๋นมลทิน เป๋นเครื่องขัดข้องเกิ่งในก๋านทำความดีทุกอย่างนะต้านเจ้านะครับเนาะ เจ้า แม่นน่ะ ถ้าเฮาขัดเกลาได้ก็ดีนะ เฮาหมั่นขัดเกลาหื้อมันออกจากร่างก๋ายสังขารของเฮา หื้อมันมาแปดมาเปื้อน โอ้ ผมว่าบุคคลนั้นนี่สุดยอดเลยครับ เข้าถึงคำสอนได้อย่างเที่ยงแท้เลยต้านเจ้าครับ โอ้ มันเข้าได้หมด ถ้าจะนุ่งผ้าเหลืองก็ต๋ามเต๊อะ ถ้านุ่งสั้น นุ่งเตี่ยวขาสั้นมาเนี่ย โอ้ โยม โยม ถ้ากึ๊ดบ่ตันนี่ระวังหื้อดี มันจู่โจมมาตางต๋าแล้วไปปรุงแต่งเผา ผ้าเหลืองอยู่บ่ได้ ฮ้อนนะป้อหนาน โอ้ เช่นนั้นเลยต้านพระคุณเจ้า ตี้ต้านเจ้าอันอธิบายตี้ว่า มันอย่างผู้หญิงมันเป๋นข้าศึกของพรหมจรรย์ มันก็จริงนะต้านพระคุณเจ้า มันบ่ใจ้ป้อหนาน ถ้าเฮาอู้ต๋ามความจริงเนี่ย โลกใบนี้เปิ้นสร้างมาเป๋นของกู้กั๋น แต่พระพุทธองค์หันแล้วว่า ถ้ามันมีแล้วมันเป๋นทุกข์ มันเป๋นพันธะ เนาะป้อหนาน เป๋นเช่นนั้นนะต้านเจ้า เจ้า เจ้า มันเปิ้นเป๋น เปิ้นเปื้อหื้อเฮาบ่ยึดมั่นถือมั่น บ่หื้อเฮายึดติดนะต้านเจ้าเนาะ บ่คือ บ่หื้อมันมีพันธะนั่นแหละ ใช่ เพราะว่าถ้าเฮามีลูกมีเมียแล้วมันมีพันธะ เมื่อเฮามีภรรยาแล้วเฮาก็จะต้องมีลูก เป๋นก่อป้อหนาน ใช่ครับต้านพระคุณเจ้า เหมือนตี้พุทธองค์ว่า ตี้บรรลุได้เร็ว ไปได้เร็ว พระภิกษุผู้ออกบวชเนกขัมมะ เหมือนดังลูกศร ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมและเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้